찬면의 농원의 박성호입니다. 이제 부사 선별을 마치고 찬바람이 불기 시작하는 12월입니다. 12월에는 포장 작업을 해서 다시 택배로 발송하고 있습니다. 우리 찬면의 농원의 포장하는 방식에 대해서 한번 화면으로 보여드리겠습니다. 저희들은 택배로 보내기 때문에 보다 안전하기 위해서 완충제를 3개를 넣고 있습니다. 3개를 넣고 있는데 그래도 택배로 보내다 보면 사고가 일어날 수 있습니다. 하지만 농장주로서는 안전하게 보내기 위해서는 최선을 다하고 있다는 말씀을 드리고 싶습니다. 예, 저희는 반자동 제압기가 있습니다. 박스를 접어두는 역할을 하고요. 상하부 테이핑기를 거쳐서 나오게 됩니다.